남자친구야? 같이 가자. 그래, 좋아. 뭐? 남자친구가 있어요. 아, 남자친구 만난 적이 있어요, 같이? 네. 아, 들은 거를 지금 얘기하겠어. 라디오처럼. 같이 놀자. 남자친구야. 부끄러워. 나는 해도 많았던 자기 남자친구한테는 막 사랑해. 반해가지고 자기 남자친구한테는 짱짱도 가가지고 막 그러는 거야. 나보다는 자기 남자친구가 있고 그다음에 자기가 있고 그다음에 상수는 돈. 제일 좋아하는 그거구나. 자기 남자친구 데이트해서 너무 좋겠다. 그치? 자기가 첫째라니. 남자친구밖에 모르는